啊係啊，各位聽眾歡迎人來本來福建的節目。我未 start 到笑啊！各位聽眾，這禮拜咧，我是逼我的啊孫啊，各位各位查某的孫。孫女，孫女，孫啊個孫女來教人啊拍國做本來福建拍國的節目。然後這禮拜我，欸，特別你有想到你畫名未？我名無。有，啊咪江湖囝，江湖囝。唔係啦，你別。哎，免緊嘞。無我個。我做是下個，我是下個。你想到無？啊，等陣我下個隔壁。下個是我的孫女。 Hello。頂到是講到比賽唔知咩，是落的時候，起來知道。呀。你個白對對下我想到啊，我行湖。行湖啊？啊，都是行阿湖。行阿湖啊？行阿湖。行阿湖，你放工嘅行阿湖啊？無啦，是放工嘅。睇啊你。一個放工。Steve Irwin。 Steve Irwin 咧，行湖。喲。好了。哎呦！這禮拜咧，我嘅話題就是會講講啊，來來外國讀冊時看按怎啥物物件，啥物心情心情欲講啊講啊各位聽眾。你笑咩？啊，等陣咱介紹一下，按怎怎麼做？哈，怎麼做？無啊。啊，這禮拜咧，我欲講嘅話題就是欲來講來外國讀冊啦，看看人頂到時到厝讀冊，佮當今來外國讀冊，有啥物無相？無相啊，這個食無。侬講看啥物物件無相？啊，無啊，直接講先，下個。下個。下個講啊。哈。這個人，咱叫伊 teacher 吧，伊名。 teacher。 teacher 啥物？老師。福建話是叫咩？袂曉啦。先生。先生，白樣的名。白樣名。先生叫先生是叫名。對。叫先生的名啦。一亂咧，攏是叫先生名。 teacher teacher。叫 teacher 啊。我叫伊 surname。哦。姓名。伊姓。你姓有人叫 teacher surname，Mr. 我叫佮錯的，because 我講 Mr. 蕭。我叫 Mr. Michael 錯的。啊那，咱叫伊 first name。 Mr. 啦 first name 錯的。像 Mr. John。哦，Hello，Mr. John，Are you ready to go？我是我係想嘅多個是特別叫 Mr. John，Mr. Bruce，Are you ready to go？無無無無。錯啊。無。然後，然後這個人嘅夾。啊，這先生阿毛阿毛阿星阿毛嘅夾。阿毛嘅夾乜？可是阿邊？黑色嘅。行阿虎，行阿虎係咪？行阿虎有感覺到正人較夾無？夾到 class 啦，到到讀冊時。我嗰時叫我。讀冊時較夾。讀冊時較夾啊？嗯。樣讀 class 會使講話，古早讀 class 袂使講話。啥物是 class？哦。我啥物是 class？班。班。嗰啲班裏面。咱讀班的是袂使講話。正嘅班就講話，所以我無講話。特別攏攏無驚講袂曉講福建話係咩？佛頭？無啦。你話是你袂袂曉咧就好，你失蹤去，佛頭你你驚字袂曉講福建話啊？我有的我教伊驚，伊本對阿毛是。你啊係虎咧，行啊虎咧？嗯。你會教你驚，你要緊都問下你姑啊，做本來福建，然後讓哪裡個袂曉？無，我我會教我囝，我我去教講佢。 Whatever。下個下個袂曉講福建話。我會曉講，我會曉講。我直接教我妹兩下，我肯定口亂，肯定我肯定我口亂，咪個確定確定那個幫我的事，可能幫我的事個講。然後我妹兩是來到這邊讀讀冊，是有感覺到有有自由啊。 What on earth is 自由？我夾我猜下啥物？啊？油嘛是 oil，豬嘛是 pig 啊？無，毋是豬，自由啊，自由。自由。一歹啊！係咪歹？而且一煮啊，對，成日你手去煮啊，對。我該笑笑，攏欲做我啉白笑笑啦。還是煮來講煮。煮對啦。 Like 自由，自由是天主 freedom，freedom。哦哦。會啊，特別特別我 feel 成感覺。我垃圾。嗯，垃圾會使，垃圾會使會使會使。邊個福建嘛巴肚沙文。 Roti。 Roti，嗰陣時就用雲南話。個咧點八。叫咩啊？另外特特。豬油啊。自由，就就有啊，哈，真的有啊，自由華語叫做自由嘛。無媽咪爸爸。哈，了免對來 like 9 p.m. 免 pretend to 睏 at 9:30。幾幾睏啊？無幾時睏？ 9點半。嗰陣9點半，迄我爸爸對來啊我 run 攏下咯。20歲啊，個9點半開出。爸爸少無我出去的，伊予媽叫出去呢。伊無我出去的。後生。我只是後生，我是查某。無，你講。等陣要介紹者，這嗯，這個賣不夠大聲，咱那邊 cancel 我賣聲去。啊，無一樣是兩兩兄，兩無小弟，阿姊嘅小弟。這樣嘎啦啦，嘎啦亂成小狗呢？伊是我的姊。伊是。我跟你講，你不要講我記得啊。了，阿公，攏啊來整讀冊幾年啊？來美國。我讀咧兩年。我讀咧兩年。幾節？第二年。五個月。你五個月係咩？咁我實在久呢咯。我是 act 嚟，定搞，你唔知。無我搞就我個搞你唔知呢？你唔知呢？但是點窮啊啦？是點窮？唔會橋，唔會橋，唔會橋啊！到頂行行下會唔會喎？行下會唔會橋未過一間死去？會太人的行下會唔會？輸掉啊！你叫你啊，就會太人的。踢掉啊死去，輸掉人啊死去。輸掉。那邊嗰啲個即係每每路就是你來個正美國的時，啊，毋是讀冊啦，成講我別項物件，咁個感覺係咪就無相，第一無相啥物？有烏人。但這是馬來西亞無人誒，馬來西亞無人啊，格林亞毋是烏人啊，你是講非洲人？格林亞是紅烏，非洲啊，烏烏。格林亞乜都紅烏，有紅烏，你怎麼紅烏的？哎，講佢哋是你白的 Indian 啊，講話。係啦係啦係啦。無人誒，那所以烏人，你非洲人啦，毋是烏人。毋是非洲。非洲，非洲就是 Africa。哦。非洲。非洲人就是 African。伊個是個個叫非。賣亂。做呢做呢。賣亂。袂使用。Oh my goodness！媽。我喺邊度話，我叫你同講起來。 Oh my goodness！我冚起你 line。 M 你無講無相物件。嘿。啥物物件無相？伊講有學有學人，啲大的無相物件。因為 cinema 會使有 naked 的人誒。咩 cinema？像好戲台，戲台戲，會使有無穿衫的人啊。無穿衫。啊那。馬來西亞，無，無誒，無這割咧。啊咯，啊冇啊。伊講伊講會定，那 still 割。啊，馬來西亞割。了伊割一季包身去時係花就是頭前。伊割過包身去，所以伊的魚變成短的。哦。有呢。了趁 discount 哦。無。了咱無通看彼個無膠的啊。無無膠。無咧，戲台就排隊。正戲台就排隊。啊。彼邊戲台免排隊，咩馬來西亞？無嘛，彼邊你買你家己坐位嘛，這邊就買個入去個搶位。對。你是講哦，你是講我買你買芋頭的，你講有芋頭的。這無芋頭的。這邊有，這邊會使買芋頭。特別較貴咧。較貴啊！我無啊。彼個你 cinema suite 的嘛是有芋頭咯。我無 cinema suite。是了了哈，你看戲台，你講咩物件個咧？咩物件無相，但對有天時咧。天時就就無相啦，又。安怎啊無合？安怎無相？正綠色。綠色，你捌看？你捌啊？行啊，有捌看過綠色未？有人去捌啊。我去 Korea 時看過啊。一次去 Korea，我細漢時去啊啦。了來個這邊的是綠色的是有線的未？線小靈哦。無線，你看伊角落方面，sky 什麼？天天是啊。到底天落來的時，天落來的時啊，still excited 嘛？是啊，攏攏做少少，我哋聽講的是就是寫 comment 的寫講，哎喲死啊！你的孫兩顯不要講，無孫一顯不要講。 Excuse me，查甫就講，行啊好行啊好，查某就講，查某地就講。笑你笑聲一個講，OK，笑聲佢用福建話講一個講，係攏關係用雲南話，啊咩？我 mix，我參參啦，就是你用關係參咩是誒？就少用，少用就袂記啊咯。嗯，一落雪，我的位無落雪呢，我的位個個直直芳，係咪芳？ Tornado，是芳。林家芳啊？林家芳，我唔知，我本未有講。林家芳，哦，我林家芳，我冇有，我有。我加條亂啊？無，不要講。係咪？林家康嘅 warning。 warning 啊！哎呀，我們別曉。啊，以後你知通知你。通知我。通知你講，解啊解啊，去逃避。喺度林家康啊！你去逃避得咯？你厝都無通逃避。我厝。 closet 喺小山嗰嚇。講。幾堵而已。忙亂，堵而已。你咧？我無會逃避。是。可以捧起啊！捧起啊！像牛按呢可以捧起。換車咧？換車有咩無相？倒手邊。伊袂曉倒手食手的，比較。莫亂。伊是。無無無無。點解點解櫻花？啥物是倒，啥物是食？這不是櫻花。 Because 伊會。因為。行路較哦，因為行路較快。櫻花。伊行路較快。嚇，了正愛。閣無人坐摩托擺。愛轉 right 啥物？食手。食手的是啊。袂曉的。紅火本使轉的。彎嚇。對。會使彎。嚇，會使彎。莫亂。特別有當時袂使會使。哦。會使就袂使。較較濟會使啊，所以呢無啥。無個個，啊咧伊個 switch 啊。哦，嚇對。起落。這個啊，伊個電電頭。電頭。是電頭，我毋知。毋是電頭是啥咧？電，彼個電電頭啦，開火冚火的，這一支物件。一粒。你問你講你這。啥物？你 GF。毋免啦。第大的無相的物件是烘鴨糊，愛講講。毛巾的。毛巾哈，講了。這個就無，毋是無相啊，你金毛無相啊？你先是頭一道有看金毛的查某咧？哈那對啊。是我看金毛，你一早一落來就是共看阿毛金毛，阿毛查某啊。伊是個金毛呢？你查某若是是當人係毛巾會使啦。呀。嗯，無啊。你哈你個你，哈你個你。義理。袂使咧，義理咧。是不是？你啊，你頂早一落來不是共金毛咩？啦，我毋知啦，係啊，我毋知。你是來到看到哇金啊，呢金當當。金。我毋知。毋知咩？我毋知啥物事啊。看暑假啊。嗯。特別伊暑假搞金毛的，這你因我的。你講有影的，可是莫講嘛，所以我就是共你講。好吧，你講你講你講我吧，你的。莫。你講好了是個烏人哦。做拍手的拍手的。等等等等等等。講袂到，哎呦，伊是個烏人哦。等等我未吹著個。拍手的先。欸毋對。欸毋對。你 clap 是不是？哦，thunder clap。 Cricket 什麼呢啊？Cricket 有到 cricket。那 right hand side。幾號 number？ Right。哎哈。哎哎。我講先啦。袂，你講三刀嘛無 fair。伊個好了，是個烏人。無教人，無教人，無教人就袂真嘞。烏人。他無人換 topic。啊。 OK，我知。咱咪講咩？咱咪講，攏攏來到的是有讀冊是有相處哦，係咪？淡薄爾。講啦，講。你估那夾攏呢？平常時無開麥時，那搞夾開麥一時唔講話。我有講，伊無講爾。講，你講，你講，免 challenge 來講。講咩？講講講，講看咯，你來來到這讀冊是有相處啊，是有啊，淡薄爾。講按怎啦？但淡薄啥物意思？無咪濟啦。無咪濟啊，有相處，啊，沒有好。無好啦。我好，我好。你好，你來先先來就好啊。有。相處啊。有。你點樣是？你你按怎相處？按怎？因為我拉薩。無伊無朋友的事。忙亂，我 answer 了嘿。 OK，我贏了。我 feel like 當人啊，當人較用，有時較用了解。較用溝通，溝通，較用了解。較用了解。了解當人啊，當人啊了解，別個代誌就當人食。好啦。 Crab language。你無朋友，伊可能一人用你呢。莫亂。也錯。我有朋友，有朋友。你當今咧？當今有咩清楚？對唔夠 OK 啊，兩年啊。 OK 啊，特別關事關事無朋友啊。先先來是你無咪敢參別人別個識人啊？你無敢就是買。即無 comfortable。伊就伊就暑假樣啊，閣買。 Oh my god！會使沒有？我冚你買。你在看咩啦？啊，對啦，佢開阿公，佢是直直講這個。佢開阿公。 Robinson。 Oh my god！啊，等陣，等陣，嗱，來，你講，你頭先來是你你上上厝淡薄，你上厝啊好啊？好啊。阿妹好啊？阿妹好啊？有是食基本好。食久？毋知啊。你幹嘛咪講？好。無啦，講那個想我看病啊，我毋知啊，咱遮搞的。嘛啊，行行下好，人幾日咧？關事無插啦。毋是無插啦，是。金毛。是無呢，無好啦，好啥物？特別你會相處成啊，你呀，你會成啊相處啊，被斷啊，可能。無咪有啦，無你個來厝啦。袂袂袂，當然我本無相對啊。這是無相。啊，對，無相啦，你使買亂。咱就啊，咱學一個學人一個名。講個咪講，咪金秀。哎呦！媽！金秀金秀。因為多食咧。無無。叫咋樣呢？No such thing。無按呢物件。有事。你 OK 啊？我問人。你如嗯，食物件，講到食的，啥物無相啊？有啥物啊想食啊？當學行下胡講，你來個真嘅我食 roti canai。你細漢就食食 roti canai。啊，roti canai。你看到你紙面講啊，你你買個準。roti，你試下食，你試下食，買嘛真？無啦，冇啦。你來啊？爸爸爸。啊，爸爸，他買。行。你 roti 行咯。roti canai 欲問啥物？ Jom。應該。問瓜達金。瓜達金。古裝鳥豬，古裝鳥豬。煮啥物瓜達金是 roti canai？瓜。瓜一根。嗯，瓜一根好了。瓜鹽。像阿媽的哦。阿媽。阿媽來啊！阿媽名咩？阿媽紅布尿尿。咦？係啦。紅布尿尿佮伊的阿公名咩？阿公是紅紅地爸爸。紅地。紅地爸爸來啊！嗯。幾幾個啊？7月1號。7月是欲來。了啊啊，行阿虎講下你想食啥物物件？講啊，roti canai。一項爾。我想過啦，等陣，嗯。你那邊這邊啥物物件是食較驚啊？你阿媽咪。真啊。嗯。 burger。你想到食袂枵呢？無枵啦，就是買食了。burger。啥物 burger 啊？你一頓是毋是去 dorm 食？啊，毋是咧伊 cafeteria 食？哈。誒，用逐擺食啥物物件是上的，看到。但基本上的，特別有通景啊，都買啥物？啥物物件？你無予鐳，你無予 meal plan 的有 meal plan。 meal plan 你咪是食免鐳哦？食免鐳啊，毋是食免鐳啊，是予了啦鐳。啊那，你咪食毋是講哦？啊那，你咪叫成成有人哦。成有人。我無 meal plan。古早伊講，我無，我有食，我有我食。有 OK。後尾希望做了，佢去特別特別叫嘛。佢就是講。我買 smoothie。咁應該我個一個就煮個落得食。2年整啊，無一年整。阿媽來是2年啊。啊那，2年啊。了了，哦，嗰啲。你毋知？了，哇靠！我係第一個好涼啦，較甘啊。邊啲？了啊，這個呢，好係講呢，你來個真嘅是啥物物件想食？我少數個食當人食，特別我阮個你無個。滾多聲！講話聲聲聲啉到人多聲滾。呀！喲！還是開？開聲？你見啦，福建人袂曉。我肯定檳城人袂曉，檳城人袂曉。檳城福建。檳城人真袂曉，誒，你成日聽檳城福建人都袂曉講白話咩？福建無個叫咩？福建無個啊， roti 叫紅毛 roti。紅毛 roti 哈，嗰啲。你不是食 burger 咩呢？我 suka tapi just 閒啊，just 食 because 閒，because 小食小食幾粒啊？嗯，一粒。啊，mushroom and Swiss。你 suka 食啊？有係 cheese 哦。有，係 cheese 加沒有？一百回 cheese。媽！100回 cheese，咩是100回 cheese？拍子個講。 Inside joke。內面的。內面的好笑話，內面的講好笑話，內面的笑話，內面笑話。嗯。會叫人講 direct translate。你可能講咩？講咩？零頭。Nipple head，毋是 nipple Breast head breast tip breast tip，頭啦 head 啊毋，是啦，毋是講零頭，咱講淡啲零尖啊，係咩啊？零尖，我講誒， OK，來， OK 個啊，你當今想食馬來西亞係咩物件？馬來西亞，係咪本我啊？較了，我食藍麵佮叉燒，叉燒怎會無得食？白加加啊，不加加的叉燒無啥啊？毋是白加加是白加，Super Tanker。哦，是不好了，伊菜尾較好食咧，喲。啊那，伊菜尾啥子咧？好食，猛亂啊！了了，講咩個？藍麵，藍麵哈，下邊藍麵也好食。本是 Super Tanker 啊，哈哈，甜甜。行啊，有。哈咪？想食咩馬來西亞物件？我都沒有記得啊！你無講了個？講啊嘛？你講你一項呢？roti canai。我想啊。你有影是食一項咧？有影早起暗暝下晡到了本食。炒粿條。福建麵炒粿條。伊食福建麵敢若米粉呢？福建米粉啊？無啦。福建米粉。係 Maggi 麵，Maggi 麵。我我本是食丟啦，我本是食 Maggi 麵。我是個食。可能米粉食阿媽。 Maggi 福建。Maggi 福建。嗯，嘅嘅吧。唔係唔係唔係。嘅無無，我是 Maggi 福建。我本來食榴蓮。蒜頭較蒜頭較濟。我本食榴蓮。我下面本來食。來食榴蓮。嗯。啊，啱啱有個食榴蓮咯。無炒。當是個食咩果子？到底馬來西亞是無通食迄種的。我舊日唔食。舊日我會曉食。你不要食榴蓮。我會曉食咧。係咪？ pear 也講 pear。無。旺來，唔係 pineapple。啊，香蕉。你是個真冇香蕉，真一種的香蕉呢嚇。哈。莫講講 pear 是咩？我想。食香蕉呢？我想。pear 是咩啊？你是個食香蕉啊？嗯。馬來西亞香蕉啊？無啦，毋知。這邊的香蕉。大陸的香蕉本是上的。特別無咪上有咧，咱有 pisang 啊。 pisang raja， pisang。哈，pisang 彼个。青個椒，青個椒。這個是啥物？這個我媽賣。我見食 pisang 可能哦。這個我媽賣是啥物？我食一個刀。一個刀。一個刀。我毋食一個刀。一個刀墨西哥的。哦，好食本來。墨西哥。一種呢，一種的香蕉呢。我 try。特別阿媽食暑假來整食果子的嘛，紅母娘娘。紅母娘娘。紅母娘娘。阿媽暑假來整食果子，咱到一邊的果子攏是個食啥物？我是個食蘋果。蘋果一種。大個的蘋果，富士的。哦。喲，好食。甜的紅的。甜啊，哈，那個 cherry。伊紅。當然有啊，袂啊？啊袂。 Cherry 不要叫。 1-800 pop 標 Oh my god！媽，袂使講你物件定係。會使。會使啦。會使。嘛嘛，I mean，係啊，好啊。你是個食咩果子都整？甲你講啊咯，我都無物食果子的。你無物食果子，你食咩啊？你按怎放西？會，我會。硬嘅結啊？無咩硬嘅結，順順出來。你都無物，你個無食菜，個無食果子，按怎？啉牛奶。 Oh my！你一路流出來，你流出來。知道。 Yeah！Oh my！Oh my！你黏黏咩？無啦，咪黏是水的。你無 fiber 就好。我個了。按呢了，關子啊。你捌食過啥物果子來整？敢若食過香蕉呢？哈，食香蕉呢？喲，了你去你這 cafeteria 時陣，不是食香蕉呢咩？無食別項物件貴，像啊咧嘛，honeydew 啊，馬頓，不是馬頓丟。 honeydew。 honeydew 加啊，這個，欸，我 email 來。快點，啊。 honeydew 加 honeydew honey honey。啊丟。無相無相特別。 honeydew。 honey 無，唔係。哎喲。好食加 cantaloupe。啊，cantaloupe。你本袂曉食嘛？可是個。我唔係講食的物件啦，就是講食。你講咩啊？講咩物件？Exercise 去 gym 係咪物件無相先？我去 gym 的人食大隻先。了？你食懸。了，你會哦？你懸咯？無我加。你食加咩？無講是淡薄加啦。你是真真真加啦，你是加啦。伊淡薄加。按怎嘅？按怎？你是毋是你厝人懸的時候，你個感覺著你加呢？無啦。你你加你就懸，你加講啊？五尺七。我最出得落嘅，嘅啦，你邊個網就嘅啦？是講 Oh my god！你邊個網是我會嘅？聽。無啊，只一人講嘅話，本來較濟人講嘅話，幾計嘅查某話，朋友嫁嘅女仔啊嘛。計淡薄。你你阿咪做咩吹鋼管嘅查某朋友？六潮，六潮啦，唔袂啊，那個就嘅，嗰個即係得幫股就是嘅。 Yellow Pages。嚇？按呢哦，上我無時間上懸。查某就較懸呢。咩呢？無呢，你看，特別格哩啊！免格哩啦，你格哩做咩？趣味的，淡薄。趣味。你查某講講佢抱伊，抱伊，伊 boyfriend 係，跟伊。袂使。你你來這嘅時候，你有感覺到人較懸咯，這紅毛人？有啦。有咩？有啦，這紅毛就較懸過邊個人嘛？無。我 feel 查某 normal。無查某懸過邊個人。按懸過邊個人，別人 normal，無講係 super 懸。我無咩垃圾就樣懸呢？你就就 normal 啊，你。到邊個是上大隻？ mean。這個嗎？邊個大隻人無？有冇小大隻？你有穿嗰啲下關底下18寸？啊那，這無人家搞行。未過暑假。唔係，Oh my god！切，金少，唔使講人金少。無無講伊，伊名是金少。金少。 nickname。還是叫 animal 呀？我甘願你叫彼個叫伊食名，binatang。等下開一個我講正名。袂使。袂使，袂使。Oh my god！ Thomas Robinson。攏該找你，該囡仔款。我咩伊呢？攏該去 Google 伊。袂使，賣賣賣聽。 University of Kansas basketball team。袂使。攏該咯噠咯噠呢。袂使，我無講咯，我無講咯。等等等等等。等啊！我叫你 start 嗰時啊。拍手拍手。當今我是被科科學健。來啊！科學健。來啊！嗯，一人一人講。啊啊！到底請的？免啊，一人一人講。一人一人講。馬哥，阿面行啊，胡聲。嗯，卡達，叫我行湖的啊，行湖。行湖，行湖。卡達車。啊，係個。無等陣你，等陣叫叫人叫人 vote 先，看一下，看一下。Before 咱 start。我贏啊！先看叫人揀先啦，揀看是贏先。都毋是 live show。我知啦，特別你叫人揀到人的頭先。我頭腦想話，到底是行湖會贏，還是我？係高會贏？我。愛講係高較差啦， OK，卡車我一個咯。啊，我特別想學我會曉先啊，無我袂曉，毋知啊，伊個伊伊個 answer 啊，totally。你會曉咩？你你會時你咪問我。 In what way? Just 講 full sentence。就係講啊，你是 totally 袂曉的啊，你 totally 毋知。紅險。紅險是 suddenly。One love。咩？你會曉咩？你講。你會曉 still totally 是啥？你正正袂曉。他是 benar benar。有領袂曉啊？你？會嗎？真係。袂。start 為蝦米？start 為蝦米？啊，這 start 為蝦米？蝦米字啊？first 字啊？玩。玩用。安徽。安全。安全，我會曉，我會曉。我唔曉。我有聽你啊。安全，OK，來，你行好先。 One love up。歡呼，啊咩？OK，來。行虎來，Earth，咱會啥？Planet Earth。就 on 啦。 Earth 啊。啊，你會曉嚟 still？伊袂曉呢？好笑，好笑。啊，笑哈。世界。世界。唔對。地地地是地是 land 啊！你講 Earth，咱個 planet Earth 講 planet Earth 是地下面啊？地地地圖地，還是 address 對？ address 唔是啦，地址是 address。我講查啦，笑死啊，啉白咁講。哈咪叫咩？地 bot 地 bot 地 bot 啊？冇啊！我驚我 bot 那個地橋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 啊！當呢？唔捌聽過。哦啦，嗱哦，地地橋地橋，有一個有點講，這就是伊是會是啊，好你較英淡薄。 Yes。TV 電視機。嗯，你英。但我你看得車咧。神啊！你學我 some kind of totally 了。叫咩啊？安全。啊。地嗰度對。你咩是地波？地波。地橋地橋。地橋。 OK，啊，等下想下先。唔係。想未到啊啦。呀！一百個袋。我白搞應啦，媽的。媽的。當上隻媽的嘛。阿個大。我個袋。你媽你媽的是咩做啊？我個袋。叫咩啊？叫咩啊？未記叫咩名啊？網。啊，佢人講啊，麥住先啊，住燈。我是。是綠燈啊？嗯，還是咩無？伊用電視機安呢用。哦對。咪亂。你是啊，這個啊 traffic light。紅青火。啊對。我嘛會曉。閣有啊啊，等下。嗯。嗯。呀！You on? Reverse you on? 啊，hotel。我知。我幾年咧使？無想無想。呀！想了。哦，袂曉。咪亂，咪亂。哦。什麼啊？Commercial break. Take five. 袂曉。老張。Final answer。咩？老張。但我問你 answer question 係咩？Hotel。阿仔。 Hotel，你曉啊？袂曉。行行，咕咕。 Cat。 Cat。 Cat 廳，cat 廳。Cat。 Cat。袂曉袂曉。 Cat cat 位。 Something like 老，something 係咩？老。啥啊？老狗。係咪是 answer？ Cat 站。袂曉。酒店。袂曉。無聽過。啊，一隻燈。我也是。這就是幸福。啊。會了人是。忙亂，你個用咧。 Two one。 G eight minus one eight eight。喂。 Usage of English。 Potato。啊。我知。我本知。伊毋知。我知我知。嗯嗯。 I still 啊。愛。誒。番薯。毋是 sweet potato 啊。哎喲。 Potato，東西。番薯。毋是人人煮阿媽煮咖喱的。甘蔗煮。無咪準。甘南煮。對。對。是簡單煮，簡單簡單煮。我簡單煮。我係簡單煮。有比簡單啊。簡單。簡單，嗯。了，閣有bread still。落地。 still 啊，但然後等時我講一字啊，攏講出來快快啊。落地啊。啊，shoes。誒。啊，flower。花。啊！ Grass。草。你咧爬人啊！Bell。羅靜。雲南啊！叮當啊！啊，係咩正。 Ring ring。哎，死咁就。正正正。我未叫我細個講講。正正正。啊，dog。狗。尿狗蕉。 Chicken。雞。啊。冇我正。 School。厝。我等我等，我講你。 Room。房間。你哋跑啊！哎呦媽！咩？房間。 Stop，別使動。啊，停，別使動。 Cloud。 Cloud。阿雲。我冇想你係咪你後見？冇想，我知是誰。咩都唔知，你都唔知。一個字呢？一個字。一個聲，一個 syllable 呢？我 try to 想啦，係 family 地福建嘅人啊，是 Margaret 啊，但係一般講 cloud 嘅。冇冇冇講 cloud。講 cloud。咱講下，寫哦哦 cloud 嚟啊，再講。會落雨啊？天天，我同你講上面天天天啊！唔係個，我未講兩天天暗哦哦哦哦係咪？哦哦，哇！啊來落大雨，哦哦係咪來？暗啊暗。 I think 我會曉，我都是未想過。灰。哦，雲啊！我未曉，未曉，未曉，未曉。雲啊！山嚇？山山啊！吉他。哎呀！講出來未記。山 matahari。哈哈，你講嚟啊？嗯，誒，rain。雨。雨落雨。咪做啊！Thunder。雷公。嚇。 Own。咩？蝌蚪。蝌蚪，大波。咩物件？啊，toilet。曾經。幫晒裏面嘅。嚇？大波。嗯。好啊。我點解曉？氹背。氹背，係咪是 baby 姐啊？對。咩事？砧板呢？砧板。砧板是河南話。砧板粿。板砧粿。板。板砧粿，砧板粿。賣賣亞公二個鐳。砧板粿，賣亞公二個鐳。砧板粿，賣亞公二個鐳。安基。安基。別使呢啦。安基你告訴誰怎啊？講那個叫安哥啦，伊是安哥來，特別攏講安迪，攏講安迪。我啲 storytelling skills storytelling 來講句，伊是安哥來。看你買，未針未針問過的人是安哥。 Nothing do 伊針問過的人，這是人 donation 的嘿。無無無了。人 donate 的，來講 thank you 安基。無了，亂講了，你媽咪甲阿媽阿媽講了，安迪安迪物件了，伊直頭叫伊伊的安迪安哥。無安基，無啦，講聽，donation flag day 是，這是 Vincent de Paul 啥物 day 是，你按去 Botanical Garden 的阿毛花園，叫毛花園的時，伊就在物見到，直直叫，哎呀，monkey monkey monkey，安迪無啦，媽，哎是啊，thank you 安迪，是叫 thank you 安基，你記得直講條 monkey 的數。哎呦，滷人啊！哎，OK，教啊教教教，了，人啊，就是講，若是咱對咱對別人啊，你頭前咧時候欲做咩？少年頭前欲做咩物件？行虎講，嗯，對別人是。 Clubbing。 Yeah! Oh my god！獨家。 Clubbing 啊！獨家。你欲去 clubbing 咩？定得是？哇塞噶！Clubbing 啥物意思？特別無呢濟啦。 Clubbing 啥物意思？去 club 啊！去那邊跳舞。加個你的。去佗位？ Clubbing 啊！去。摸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 了，一人，這一人在摸啊。入邊啊？ UBS 係咩做？寫考冊咧？啊邊 road。即係 UBS 啊！不不不不，到邊啊？係咪？哦，我知我知啊，阿炳，我係你咩 boom boom 嗰邊。少少，就會叫 boom boom。 boom boom 係咪？啊，就會叫 boom boom。 Prom 有沒有了？Bayview。哦，喲，City Bayview 啊。有幾啊？這幾貴？咱我靠住我靠過幾人？唔捌。就我買看。就佢唔是咱靠過幾啊？就係咱是靠過幾啊？嚇。嗯。看一個啊，就看戲啊，幾嘅。 TV 入邊，我買看到錢，我驚。你想你看到啊？我係知。根本你看到。唔係唔見。唔見。唔買，我買。我不買。驚。嗯，你啊，你人啊，有朋友，啷嘅朋友有聽別人福建嘅？有啊。你問啊，我講無啊。我有我有。但我咱無錄音，毋是講。我有我有。哦對啊。你有。我有我有。了啊，我行湖無。無。你朋友無聽福建話？有。特別佢講無人聽 podcast 嘛。有。有啊。伊是愛伊是愛婆咯。婆婆啊！冚咪咪。學你腦正確。哎對，要學你腦正確。係啦。而家特別學你腦正，哎，肯定我寫隻咯。攏一間呀。隻是叫咩？隻是啊啊。隻 book。拍隻。拍隻。隻 book。拍隻，伊個寫啊，毋知咩單。單。每行好，不到一做咩？行好不到畢業啊？未做咩？呢？唔係我。畢業啊？未做咩？你問醫生，伊伊畢業生，我未我個估過。你畢業未做咩？啊，畢業啊！伊毋知。喺大大嘅 city 入面所在。嗯。了啊！這邊怎麼去到大所在？夠有這嗎？夠工，做工無鐳嘅。夠機會。啊，我 just 去機會。 TV 讀讀伊 teleprompter 嘅。切！切！無啦，我做 magazine company。 magazine 叫咩？And be famous and be rich。你特別 rich and famous 是 And in earn between。 the dollar dollar bill。我會 connect 呢個 dot 嘅，你你是話 I want to go from here to here。 Yeah 嘛，I'll connect the dots along the way。講 English 係型 actually。切！本來福建講 English 變變得按摩。未記人 on air 嘛。 on air 你是意思？你會做咩？我毋知我做咩本啊。你毋是讀咩 sports management 嘅？做物件有關係㗎，sport 運動。運動。關係咪是對？關係對。我是講運動是 sports 啊。哎呦！咪做啊！落實你咯，真係笑死啊！不到你 assignment 是到到禮拜都要聽，別人學見知道。呀，但我毋知攏講咩，有時啊。咩毋知攏講咩？有時攏講爾似咩？但是你不要聽來講，你咪是學咯。個袂 Google 哦。問我啦。嗯。問我啦。會本啊。嗯。唉。三八咯，攏。咪會啊。係講嘅。真了，知道。你啱啱想話會每人後面未見過。我生個心。你你來你來啊！這邊是有相處。你點會想你叫插頭？你你落來這個時候食咩物件？我上面就咩 question 咪會啷喎？對啊。攏想話咩物件講？講想。你考冊讀冊有共苦？真個用，真個爽。Because extra credit。應該。應該有 extra credit，有加分。了，讀個爽咩 extra credit？加爽啊！我正正。你在做啥？你別項物件都是改物件，都是講。哈，無 like，以後你機會都。機會哦。做好啦。同個好混。哈，係好混。特別到處無誒，到處都袂曉，都袂曉。到處啊！咁你是講讀物件電絲絲想嚇？唔是，就是 like。未好，係咯，就係你講咯。你講，你講，你講，我講，OK OK。你講，你講。誒，講我講。到這邊我甲𪜶談婚過，到馬來西亞讀冊。就是。What I said. Because 讓予人因啥叔叔啊，予你叫你去叫你去聽什麼你會當啊，你談分啊，叫你去聽演講，聽人講話，演講，了就就有分了，按呢爾，了叔叔叫你做這物件，你通5分，做這物件啊，啊，正正個老師好誒，先生，老師，那個好誒，樣幫你的，好，大家手咯，大家手咯，係啊，大家手咯，啊，有時是看你是這啊國際學生嘅事，無啦，無無無無搞啥，啊，嗰陣我當初我一個 teacher 啊，我一個老真濟啊，伊罵人的，你問伊罵人，可是家己袂曉，伊罵人，伊起哄伊罵人個咧，老羞成怒，所以我無是噶，我無是噶。你你你感覺會趁較濟，趁趁較，你會學著物件，你就真讀物件，你感覺著。還是讀啊，你是無路用物件。無啦，真無路用。有當時物件你無感覺有咧考讀啊，時欸無路用。無啦無啦。呀，無無無無無，敢若有用。當啲事。袂使講無用，聽爸爸 feel 了。嗨爸。啊，你是滷呢？嗨爸。無用。嗯。恁。當然做咩四點啊？啊？四點啊做咩？四點咪行咯。四點咪行咯。嚇？我在食。食咩？豬啊！哎呀，食 roti canai。 Roti canai 啊？Tapi 無瓜喎。敢若 roti canai 啊？Yeah。 Roti canai 配咩？Sugar。 Yeah。 Roti canai 咧使去買。買咧是無瓜喎，那先。牛奶的瓜買煮麵的啊。媽，你做個好咧。買著去煮哦，笨蛋。特別愛愛食愛食愛食 dinner。放雞。你食咩 dinner？I mean 啊，dinner 叫咩？暗暝頓。暗暝頓。我食暗暝頓，我食咩？攏夠飽個喎，當然。免緊啊，個2點鐘、3點鐘、4點鐘、5點鐘。請問他買 roti canai 叫做 roti prata？ Prata 哈，我知。好食誒，tapi just 你著配配麵啊。你個自己煎咯，就點？OK，小打小打，咱個欲講咩用福建話講的，咱會曉細細漢就有念彼個學像 nursery rhyme 的用福建話講的，會金星十個暝。請你古仔來啉啉茶。啊。按呢呢。夠，帶少少。袂曉，較巧。抄緊招。呀！我知咩是。帶少少，行路欲緊招。行路欲緊招。抄緊招。了。緊招袂記。偷鬼鬼。袂記白。行路。袂記白。對對對。緊招袂記白，行路欲。阿伯。赤。白白。赤。赤袂赤袂記。袂記讀。嗯，行路欲。拍。白。白。白啥物字？白啊。買肉丸。白啊。白白。白。目睭。毋對，肉是彼个磨肉，攏知欲聽過磨肉。 Mortar and pestle 啊。彼是真久。磨肉肉。 Mr. 白。哦，彼个畫哦，彼畫的彼個音。哈對，ink。 ink。肉行路欲肉，肉袂記。磨磨是先去去按呢磨脫的。肉袂記磨行路欲。較巧。蛇啦，無 rhyme。對對對，這是欲蛇？蛇。 Snake 啊？嗯。蛇袂記。掠。哈，行路欲。較巧。較巧袂記。 Owning this game，請。行路。啊？行路啥物？行路。袂記形。欲咖喱。欲咖喱。係係。咩？咖喱哥。咖喱毋是 bird 咩？啊？嗯。咖喱哥咖喱酥。買呢？加入。古仔來食素。加入來，但我講個名，我講小白都未曉。叫我白咪白啊咪咖喱哥咖喱酥，加來鐵頭鐵頭咪。鐵頭。當棒。中甲。當棒發。哈？食。到到你毋知你講咩？食阿伯。另個特特啊嘛！哎呦，你估那個蝕啊亂亂，等我學人一 grade 啫。一個咩？一 grade。我較濟。無你較少。I think 你 D minus。我 C。啊 C 咯。 Pass。Yes。Credit。Credit D minus C minus 咯，C minus 咪經，這是火頭。嗰個少少啦。不到不到，攏覺得最難是啊，攏個落去把你節目是可可攏有進步。他們是節目。節目。節目。節目是 program。啊。show。嗯。那邊冇咧進步，這邊無人共人講福建話啦。講嘛是人講。攏個基本講咩？我未 improve 嘅。我講，佢伊阿得講未 improve 嘅。聽別人福建啊。那我 still 我那沒有。三個啊。講過啊。要緊就要緊就被啊，要要緊就被接條聽，問袂記，問問袂記袂記啊，放起時捌當袂記去。咱福建，我當然是美國人啊，特別就袂講，又講福建。美國人。哎呀！ Will 是啥呀？Will 是啥物？Will 是阿 Kim Kim 胡。 Kim Kimmy，安迪 Kimmy。美國人。啊是這。感謝各位聽眾收聽，這個禮拜咧就講到這邊啊為止。了啦，別個禮拜時攏覺得都來聽邊個福建的節目啦，若是講攏未參加邊個福建時，會使去邊個福建 .com 的網頁位啊留 comment 咧，了閣會使去啊 Facebook 面冊位 facebook.com/ 邊個福建位去看，你使對我招招是對倒是邊個福建 at 邊個福建，是爛蕉。blue 係乜嘛？無，blue。你看我伊是白咯。你白蕉？伊是白嘅。哦，蕉是白，我講是啦，嗯，呢是，了我個，個個了我林白本身誒，蕉蕉是 at John Ong，攏叫名對。啊，若是講攏欲有興趣對我會啊，若是攏有興趣欲參加節目咧，欲起來做節目咧，我當今欲新的，我特別用 Google Hangout 啊，就用 Google Hangout 咧，就是用彼個 Google 的會會調出。Google 喇叭叫 Google 喇叭，然後叫 Google 喇叭咧，好，食大聲。我袂。Google 喇叭，Google 喇叭誒，Google Hangout 位啊，係攏使參加阮到佇 Google 喇叭，就是講咱無 Google 咧，都會使去 sign up 一個 Google account。了時，若是講攏去啊 Google Plus 時啊，會使加我到佇我的彼個啊 Google 加。 Google 加。 Google 加咯。OK，感謝各位聽眾收聽，下禮拜。撒刀不是刀。嗯，啊感謝各位聽眾收聽，下禮拜再見，甲甲啊幸福甲我誒這個下個講，甲各位聽眾講再見，拜拜，拜拜，定義嘅咧，拜，幸福贏，下個輸，嗯，拜。咩細聲？等陣來過個，來過來過，小細聲。 Thomas Robinson。 Oh my。